បងប្អូនជនជាតិជាទីគោរពរាប់អាននេតិខ្មែរក្រកឡើងមិនបានឃ្លាតឆ្ងាយពីបងប្អូនជនជាតិឡើយព្រោះមេដាកម្ពុជារបស់យើងកំពុងតែត្រូវបានពួកឌីរិឆានរំលោភបំពានគ្មានបងអង្គដៃនិងគ្មានក្តីអាណិតអាសូរតទៅសោះបងប្អូននៅក្នុងប្រទេសប្រកបជាបានយល់ដឹងនិងបានឃើញកលផ្នែកជារៀងរាល់ថ្ងៃរួចមកហើយអំពីការគ្រប់គ្រងដឹកនាំប្រទេសយើងដោយរបបឌីរិឆានហ៊ុនសែនតែជាកញ្ចក់យួនដាច់ខ្លៃហើយវាបានធ្វើឲ្យបងប្អូនរួមជាតិរស់នៅក្នុងអស្ថិរភាពគ្មានសន្តិសុខទាំងផ្លូវកាយនិងផ្លូវចិត្តជារៀងរាល់ថ្ងៃបានសេចក្តីថាបងប្អូនដែលមិនពេញចិត្តនឹងការគ្រប់គ្រងនៃរបបឌីរិឆាននេះទេពិសេសគឺបងប្អូននៅក្នុងគណៈបកសង្គ្រោះជាតិបងប្អូននឹងជួបប្រទះនូវការគំរាមកំហែងគ្មានថ្ងៃបញ្ចប់ដូចជាគេប្រើឲ្យសកម្មជននៃគណៈបកយុវនេះមកតាមដានបងប្អូននៅគ្រប់ជំហានដើម្បីរកលេសចាប់កំហុសនិងរិញបងប្អូនឲ្យទៅជួបនឹងគ្រោះថ្នាក់ដែលពួកវាបានរៀបចំរួចមកហើយជាដើមនេះជារបបមួយដែលសាហាវនិងអាក្រក់បំផុតដែលរដ្ឋាភិបាលនៃប្រទេសមួយដែលមិនគោរពលទ្ធិប្រជាធិបតេយ្យនិងមិនគោរពសិទ្ធិរបស់ប្រជាពលរដ្ឋខ្មែរយើងតែម្ដងអោបងប្អូនរួមជាតិខ្មែរខ្ញុំហើយថារដ្ឋាភិបាលរាជរដ្ឋាភិបាលចុះថាវាជាកញ្ចក់យួនចិនដែលវាមិនបានគិតពីសុខសวัสดิភាពរបស់ប្រជាពលរដ្ឋខ្លួនឯងនិងភាពហើយជំរងចម្រើនរបស់ប្រទេសជាតិចុះចំណែកហើយស្ថាប័នព្រះមហាក្សត្រគឺព្រះបរមនាថនរោត្តមសីហមុនីវិញតើព្រះអង្គបានអានមាត្រាសំខាន់សំខាន់នៅក្នុងច្បាប់រដ្ឋធម្មនុញ្ញនៃប្រជាជាតិកម្ពុជាដែរទេព្រះអង្គបានគ្រងរាជយូរហើយដែរតែយើងជាជារាជមិនសូវបានឮប្រសូរសៀងរបស់ព្រះអង្គទេយើងបានឮប្រសូរសៀងព្រះអង្គពីមុនបោះឆ្នោតជាតិម្ដងនឹងកាលពីថ្ងៃទី23មេសាកន្លងទៅនេះម្ដងទៀតគណៈដែលសហគមន៍អន្តរជាតិនិងបកប្រឆាំងប្រកាសមិនទទួលស្គាល់ការបោះឆ្នោតជ្រើសរើសប្រតិភិនីតិកាលទី4ដែលជាការរៀបចំដោយឌីរិឆានហ៊ុនសែនដែលកំពុងបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនិងដណ្ដើមយកអាសនៈរបស់គណៈបកប្រឆាំងដែលមានប្រជាពលរដ្ឋគ្រប់គ្រង 44% នោះតែនៅពេលនេះព្រះអង្គដែលជាមានព្រះបន្ទូលថាបាទបើយើងពិចារណាទៅលើព្រះបន្ទូលរបស់ព្រះមហាក្សត្រនៅទីនេះយើងឃើញថាព្រះអង្គបានគ្រប់គ្រងទៅលើចំណាត់ការទាំងឡាយដែលឌីរិឆានហ៊ុនសែនបានធ្វើវិសោធនកម្មគណៈបកនិងការរំលាយគណៈបកសង្គ្រោះជាតិក្នុងការប្រឡងមកនិងព្រះអង្គគ្រប់គ្រងសកម្មភាពរបស់ឌីរិឆានហ៊ុនសែនដែលផ្លន់ដណ្ដើមយកអាសនៈរដ្ឋសភាចំនួន55របស់គណៈបកសង្គ្រោះជាតិទៅចែកឲ្យគណៈបកដទៃទៀតដែលប្រជាពលរដ្ឋមិនបានបោះឲ្យមួយសម្លេងផងនោះទៅវិញទោះជាមានទង្វើដ៏ឈួតព្រីផ្សៃរបស់ឌីរិឆានហ៊ុនសែនប៉ុណ្ណេះហើយតែប្រងបែរជាយាងចេញទៅប្រទេសចិនហើយបណ្ដោយទុកឲ្យគណៈបកប្រជាជនបង្កធ្វើភ្យុះធ្វើភ្លៀងស្រេចតែនឹងចិត្តពីលរបស់វានៅចំពោះមុខកំហុសរំលោភលើច្បាប់កម្ពុជាគឺច្បាប់រដ្ឋធម្មនុញ្ញបែបនេះហើយឯព្រះអង្គបែរជាគង់នៅស្ងៀមហើយគឺបានសេចក្តីថាព្រះអង្គ
បានរួមចំណាយធ្វើកំហុសជាមួយនឹងជនក្បត់ជាតិហ៊ុនសែននេះប្រកាសណាស់ឲ្យប្រកាសរណាជាអមចាស់ជីវិតលើតំបងរបស់ប្រជារាស្រ្តម៉ែហើយប្រជារាស្រ្តម៉ែនៅមានចិត្តគោរពនិងស្រឡាញ់ស្ដេចនៅឡើយតែមុននឹងប្រជារាស្រ្តប្រដូចិត្តព្រះអង្គគួរណាស់តែបើប្រទីឲ្យទូលាយឡើងហើយរៀនមើលនឹងយកគំរូ ស្ដេចចន់មុនមានប្របាទជ័យវរ្ម័នទី7រីយ៉ាងហើយណាស់បានត្រឹមព្រះអង្គឌួងក៏ជាការប្រសើរណាស់ទៅហើយមួយទៀតគូព្រះអង្គទតមើលមេត្រា8ដែលបានចែងថាព្រះមហាក្សត្រព្រះអង្គទ្រង់ជានិមិត្តរូបនៃឯកភាពជាតិនិងនិរន្តរភាពជាតិព្រះមហាក្សត្រទ្រង់ជាអ្នក ที่นี่ไอ้กิจอธิปไตยหนึ่งโอรนาเพียบตึกใดในปริเชียนาจักรกัมพูชาตรงที่นาเทเนียกาเปียกรุปสถิตหนึ่งสุริเทียประบอบปริเชียบรอดหนึ่งกาเปียสถิตสัญญาอันตรายเลือกที่นี่แปรมาสัตว์เต่ากันชอบเลยในตราประมวลไอ้เทียดคือแปรมาสัตว์ตรงเมียนตัวนาทีปุ้งปุ้งเชียร์ยากันดาวดำใบที่นี่ การประพฤติในอำนาจสาธารณะเอาเมียนเพียบเกียงตรองตามโฆษณารบพระเจ้าเรียกขมายมวยจำนวนลูกบ้านหนึ่งเจงอยู่บ่าวถาสูงพระนาคตับแปลในแปลสมริกู้กึดกู้ปีวิสนารบพระปฏิเชียรบานครั้งคลาล้างคือมันเตรียมบรรดาทุกเอาลิยุรัตน์มันตรีดิริชานฮอนเซน ดักนอนปฏิข้อปิจิบับกัมปูรบปฏิคือยืงสันดาวตุลูฉบับรัฐธรรมนุนขมายและบานเรียบจำลายในชนำมาป้อนประมวลรอยการสบายบานเตรมเตรมันแมนแจ้แต่ทวีวิสาวตนากรรมกายตำเริ่มตามประยอยกระบอกคณะปะปิจิชนและบานทวีลาวแจงบ่มเปลี่ยนขนมยาการจงเกล้าขนมกุ้ยบ่มนองรวมมีคณะปะสงครุเชียดปีชนำ ปีก่อนรับตรมปีกลองมอกแต่เมียนใต้คณะปาปิจิชนมวยเพี้ยกี้ใจในบ้านเจ้าฮัตเลคาหรือการคายแปรโครงการทุยสัตนากรรมดำใบรมลีคณะปาสงครุเกียรตินุนี้ชีวิตที่ได้รัฐบาลระบอบเดริชานุนแทนตุลาดำใบกับติดคณะปะเราทมมวยและจิตช่างตะตึงก็หายอายปลุกคณะปาปิจิชนบ้าน ดาวิบาคืนเราครุษณะพุ่มแบบนี้หายเติบเดริชานฮอนไซน์โรคระบิดก็กำจัดคณะปะเชี่ยกู้ประกวดนี้เอาอยู่หลีเฮ้ยมันอายเงือบแล้วมาประกวดไปเจงจมวยหนึ่งครูนบ้านต่อตัวเดียดสันตึมหนึ่งเรื่องดออับแต่แมงกุ้งและบังกอลาดาวิโยรัฐบรรทีเดริชันอับดออับไตรนี้สูงบางโอนรวมเชียด ในกรุ๊ปที่ไกลในกรุ๊ปนั้นในการนโยบายตัวเชื่อมโอนในโครงการปะปิจิจนก็ได้บางโอนเต้าเฮียนและบางคณะปะปิจิจนนี้เฮ้ยมารวมจมวยนั่งกรมขมายแต่มวยน้อมเงี้ยกำจัดบุกกลุ่นเจียยวนหนึ่งเจนนี้เอาดูรวมตือยืงอาจุยรวมดอกเมดากรรมปิจิยืงบานรวยปีลับบิดนะ ลูกอำนาจออยรู้จิลบิกรมประมูลอำนาจออยรู้จิกรมมนุษย์ครูตานิยมหนึ่งออยรู้จิกรมปะปุนิยมได้บ้านบำเพ็ญบำพลายประเทศเอาละตะคลองกันดับในในผู้อาตมานิยมสับไงนี่กล่าวกลางบอกผมกำจำบำเพ็ญผู้ขบัติเทียดเรียบจำกระบวนรุ่มลีเมตตุภูมิยืนโดยเชื่อประเทศจำปา หรือโดยจำปีกรามลูกเรือผู้เปลี่ยนตัวหาวในเรื่องนิสโสมรุมลึกบอมโอนถ่าตาบอมโอนสกัดเอาดีริชานุนแทนดักนอมปฏิถึงเต้ากรามยุนจันเลวนาควรหรือมวยบอมโอนนอมเพียรือบอมราเอารวยที่เป็นยำยุนหนึ่งจันหายยืมนอมเพียรกองทางปฏิยืมสตามรบบอก ในประเทศเดียวกันเราที่ประเทศตะปไตยหายทั่วอาประเทศยืมเงินไอ้บริเวณนั่งมันเล่ากล่าวประเทศนามมวยนุตามทุกขณะในมนุษย์
អ្នកឯករាជ្យយើងមិននៅក្រោមរបបមនុស្សផ្ដាច់ការមនុស្សឱកាសនិយមមនុស្សអាត្មានិយមយើងនឹងអាចធ្វើទៅបាននៅក្រោមកម្លាំងសាមគ្គីនៃខ្មែរនៃជាតិនិយមរបស់យើងនឹងបានឆន្ទៈនៃនៃជាតិនិយមខ្មែរនឹងអាចជួយឲ្យជួយយើងដើរទៅដល់គូដៅរបស់យើងនឹងបានពីខ្ញុំបាទជាតិថោសាវិទ្យុខ្មែរពិភពលោករៀបរៀងជូនមកបង្ហាញពីរដ្ឋមន្ត្រីសាធារណរដ្ឋអាមេរិកដោយសេចក្តីគោរពប្រមាណនៅកន្លែងស្មោះជុំអគុណសូមជម្រាបលាជួលនៅនេះនៅក្នុងតាមជីវខ្មែរពិភពលោកទីគោរពប្រមាណជំបានបានត្រឡប់មកដល់ផ្ទះវិញហើយកាលពីម្សិលមិញក្រោយចាប់ពិធីបុណ្យចូលឆ្នាំខ្មែរនិងវិសាខបូជាដល់អាយបរិយអង្គរក្រុងរ៉ូឡាន់រដ្ឋ North Carolina បានជាពីនេះពីនោះដែរមាននិយាយពីនយោបាយក្នុងស្រុកក៏ដូចជាខ្វះរសជាតិបានមានអ្នកស្ដាប់ដែលខ្ញុំគ្រប់បានមានអ្នកស្ដាប់ដែលខ្ញុំបានជួបនៅបរិយអង្គរខ្លះបានប្រាប់ខ្ញុំថាឥឡូវនេះតាសានជីវិតដូចជាមិនកាចដូចមុនមិនទៅមានផ្ទៃមាត់ជេតិចម្លេះមិនក៏មិនដាក់ខ្លាំងខ្លាំងខ្ញុំប្រាប់ទៅថាគ្រប់ថ្ងៃមានអ្នកដែលគេមាត់កាចជាងខ្ញុំគួរច្រើនណាជេអាខ្វាងប្រងព្រាតហើយនៅលើ Facebook នៅលើ YouTube អីហ្នឹងបាទដូច្នេះខ្ញុំសូមដកខ្លួនថយមកបន្តិចហើយហើយយ៉ាងទៀតខ្ញុំទៅសួរអីនឹងក្មេងៗវាបានដែរអលូននាងមនស្រាប់ជាទីគោរពរបស់លោកបងអ៊ុំហាក់ពីកាលីហ្វ័រញ៉ាលោកបានផ្ញើអត្ថបទមួយមកឲ្យខ្ញុំក្រោយពីមកជើងថាបោះឆ្នោតឲ្យនរណា Vote for whom លោកសរសេរមកដូចនេះបាទស្ថានភាពនយោបាយរបស់ខ្មែរសព្វថ្ងៃមើលពីប្រឡាយទឹកស្អុយទៅឃើញដូចជាលបែងបាយលោកបាយលក្នុងយុគងងឹតដែលអាចនាំមកនូវគ្រោះថ្នាក់ធ្ងន់ធ្ងរដល់ប្រជាខ្មែរក្នុងស្រុកនិយាយដោយស្មោះអស់ពីដូនចិត្តខ្ញុំមើលមិនឃើញថាគណៈបក្សសង្គ្រោះជាតិមានវាសនាទៅចូលប្រកួតការបោះឆ្នោតសកលថ្ងៃទី29កក្កដា2018នោះសឡើយទោះក្នុងរូបភាពណាក៏ដោយដែលវិភាគនយោបាយទាំងជាបណ្ឌិតឬបណ្ឌិតស្ទើរភ្លើងបានមកស្រាយស្ថានភាពតាមយោបល់រៀងខ្លួនហោហែមកហើយបតែមួយថាបើគ្មានបក្សសង្គ្រោះជាតិចូលរួមរួមទេទៅធ្វើតហិកាប្រតែមួយទៀតថាត្រូវនាំគ្នារបស់ឆ្នោតចំប្រូគណៈបកណាមួយទៅខ្មែរក្រៅបកប្រជាជនគួរជ្រើសយកយុទ្ធសាស្ត្រមួយណានឹងជ្រើសរើសយុទ្ធសាស្ត្រមួយណាគេចាំបាច់ត្រូវលេខមើលលទ្ធផលចុងចប់ដើម្បីឃើញលទ្ធផលចុងចប់គេចាំបាច់ងាកក្រោយមើលអតីតកាលឲ្យជាក់ឆ្នាំ2013បក្សសង្គ្រោះជាតិបានឈ្នះឆ្នោតព្រោះទឹកធូបដីអត់ប្រកែកបានឡើយតែហ៊ុនសែនបានផ្លន់ជ័យជំនះនោះដោយចុងអាវុធឆ្នាំ2017មិនត្រឹមតែផ្លន់នៅទីក្រុងរក្សាគុំសង្កាត់ប៉ុណ្ណោះទេហ៊ុនសែនហ៊ានដល់ទៅរំលាយបក្សសង្គ្រោះជាតិចោលតែម្ដងលើកអតីតកាលមករំលឹកនេះមិនមានស្អីសំខាន់លើសពីសំណួរថាការបោះឆ្នោតសកលឆ្នាំ2018នេះមានស្អីខុសពីការបោះឆ្នោតមុនឈ្នះក៏ចាញ់ចាញ់ក៏ចាញ់នេះជាវិភាគរបស់បណ្ឌិតស្ដីពីបក្សសង្គ្រោះជាតិតាំងពីការបោះឆ្នោតមុនម្ល៉េះមានស្អីផ្លែទៅឥឡូវនេះបំព្រួយរឿងវែងឲ្យមកខ្លីខ្ញុំបណ្ឌិតវិទ្យាសាស្ត្រនយោបាយពីសកលមហាវិទ្យាល័យបលាយទឹកស្អុយធានាថាដូចជាក្នុងកាលៈទេសៈណាក៏ដោយហ៊ុនសែននិងបកប្រជាជនកុម្មុយនីសយួនបន្តនិងបន្តកាន់អំណាចយ៉ាងហោចណាស់ក៏5ឆ្នាំទៀតដែរគឺរហូតដល់ពេលទឹកស្ទឹងហូរលែងត្រឡប់រួមសេចក្តីមកតើឲ្យពលរដ្ឋខ្មែរធ្វើម្ល៉េះទៅបើទៅបោះឆ្នោតមិនដឹងបោះឲ្យនរណាបើមិនទៅបោះឆ្នោតហ៊ុនសែននៅតែឈ្នះកាន់អំណាចទៅដែរបើអ៊ីចឹងទេកុំទៅបោះឆ្នោតអាចប្រសើរជាងយ៉ាងហោចណាស់ក៏បានផ្ញើសារទៅហ៊ុនសែននិងបកប្រជាជនថាពលរដ្ឋខ្មែរគេខ្ពើមរអើមពួកវាខ្លាំងណាស់ដែរឧបហៈ30មេសា2018បានគ្រាន់តែប្រាប់ពួកវាថាខ្ពើមពួកវាមិនគ្រប់គ្រាន់ទេបាទពេលដល់ហើយដែលខ្មែរក្នុងស្រុកត្រូវតែក្រោកឡើង
ยังมันบอชนาได้อย่างกราวกลางโปร่งๆเพเรียดเพื่อไปฮิก้ามันจะตัวสกัดละตะพอลการบอชนาตบากวางมาสันเจวีจะเจ๊บอชนาต่อระดินมายังเราแต่ดรัมอาวิชิชันเพื่อไอสายการหนึ่งเจ็ดยังก็เลยมีโอกาสกัลเทียบมาจากกาเพียดที่มาจากเลเวสนาบอกลุนไอยังประชิดชิดหายลงในเนียงลงในเนียงกันเมื่อลงในเนียงเป็นเครือรับเลียนเนี่ยแต่มันได้เอาผู้อามนุษย์ยังไรมือกระไรเนี่ยเวียจันกอตาเคยจังเดาหน้ามาจังล่างบองโผล่ยังสังคมเลยบองโผล่ตีเฮียนดาวล่างมาเยื่องหนึ่งเรียกจำประเทศชีตเอาบ้านละอ้อเจนิสไงนะและสันจิโลในเนียงดาวล่างเมียนเนี่ยได้จำเพื่อกิจการนั่งจูโลในเนียงยมอเตยยมดาวกราวเตยนะเป็นอะไรบาทโดยปิจิปรัตน์เหนาอาเมนีและกิจทุตตกรรมกิมันตุสกอลในยอรมันไรเซสซาลกาเซียนได้แกร่งประตองนักอย่างนุกกระจิติมพศมันข้อพีอาขวางลายประกอบนะยึงมันพลายจัดเอาไว้หนึ่งเพียบเท่าเทียบระบบปวกมนตรีในสถาบันได้กู้ตายดำนางอ่อยเพียบยุติทัวเหนาสกมายนิเตหายยังก็ดังได้ท่าขนองโลกนี่นาตีหน้าก็เมียนเพียบอาอยู่แต่เธอได้กระนั้นแต่ท่านาสกมายสับไงเวียจรุลหัวหายเป็กบ่าเวียอาอยู่แต่ทอเจียปรบป้อนปีเลอดอลกร้อมแต่มาดองมาปีไอจังไห้บานเจียขยมเชิลเมียนจัดจังเรกาปอดเมียนเอาไว้ปีสกมายตลอดแต่ซ้อมือเรียนนี่อารมณ์ในเนื้อจิตมิตรใจเราทั้งไงจองสัปดาห์ขยมบานจับซ้ายสกเดย์อธิบายอัมพีการเพื่อสมาธิหรือวิปัสสนากรรมฐานหนึ่งการดักน้ำนายน้ำอ่อยเพื่อกรรมฐานนี้ดาวิซับพระคุณมิจฉาสมบุญเถื่อนเกโตทอมโมดาวเต้าปู่ปลายนรกน้องรูปเรียงเชี่ยมนุเวียบานบังสำรับการปีชนำปีปอนใบหายปู่อ่านรกปลายดับบรรทอกดับกระดับอำนาจนกนมปิ้งเวปุ่มปรุ่มสวายโรคจับเคียดตะก้อหนึ่งบางมุกปัวอาดายเนาปีกร้อยอำเภอซองแกเคียดมวยนิหนุเตบานแฮดพอลดักชมเลิกโยกเรื่องคางพุทธศาสนาคือประทมวิปัสสนาโยกมาจับสายนี้เพราะดังทาการทวสมาธิกรรมฐานเมียนประยาวจมพัวมนุษย์จิตเมื่อในคราติกิธาสกเตกุมปงตายโรลีบัตชมวติพันตีปิภพโลกตาให้มนุษย์บานจีสานสวิตยกเรื่องทอเรื่องอานรกนิพิณหมอกสับสายตะวิ้งบาทเลือกมุ่นชมบาทบานยกบัตสันตนีระวัลลูกตาอาจารย์สุดขมายสุรินหมอกสายเมื่อเม็ดเนสดับบานปราบธาคอมพลายสายจกปัวมาเชื่อมเป็นประชังหนึ่งตัดติดระบบตัดสุดโครงการเปลี่ยนประดาวจากริยาบันระบบมนุษย์ตามระยะการเทศนาและปูปิ้งตัดดอยการปราบเปียกลมพลกลมพลายตายเมียนในจนกาลก็ลายคลายเสื่อตาทาจึงเอจึงอาได้เป็นซ้ำหนึ่งเจงปีมัดระบบส่องตายก็ให้ตะเจาะปลอโลกก็บานบรรจีดเป็นโจรนาคาเปลี่ยนประดาวันปีตุ่มเนียมตุ่มหลับประไปนี่หนึ่งทว่าเปรสมาสัมปุตดอลเนี่ยสนับคลาคลาผ่องได้ครั้นแต่ถ้าสนับอยู่อยู่เต้าโดยเจียมันเซาเมียนเรื่องเอาไว้ทำไมซะเต้าพยมเลิกโยกเรื่องสมาธิกรรมฐานนี้มาสับซ้ายจำนวนวิ่งแล้วนี่โจรดอลสัปดาห์ตีดับให้ว่าแล้วเป็นหายชายตอบตั้งหนึ่งสำนัวแต่แหดเอาไว้บานจีโยกเรื่องพุทธศาสนามานี่เย่จานมาเลยเมียนดังเทศนาหรือก็ธรรมกถาหรือพระใดจะกุณสานสุเชียนว่าเฮ้ยแล้วนึ่งเราเมียนสมาธิวิปัสสนากรรมฐานในเตี้ยมาเยื่อเจ็ดขมาเยื่อกูแต่ดังเรื่องอ่อนนี่ให้ก็เหมือนเมียนเพื่อเอาเยื่อเติร์เจมนุกมสายนุเตบะบาสันเจกมสานนั่นคือยังบานตัวตูลเอทพอลปีเรื่องตัวเต้มันเมนปีประพุทธศาสนาหนุลายการเฟื่อสมาธิกรรมฐานมันเมนจะเรื่องเงี้ยอาจเฟื่อบานสโลสโลนุเต้เราปรังเพียเยี่ยมโดยตึกจัดมัวมุด
มนอรบกยมเหม็นเมนจังไอ้บองโอนเนี่ยสนับเลียบองเผาโลกตัวบัวเฉียดซังเฉียดจีไอออสตาไอโน่ก็เตได้จังไอ้แจ้ไอ้ยอลไอ้โยมาอนุวัตน้องชีวิตประจำทั้งไงระบอกกระเฮียเวียคือเนี่ยนับแต่นุ่งทำไมเอาบานจำรานรุ่งเรืองเนื่องเมียนจัดสนับเมียนโยกเรื่องอัปมงคลหมอดันเลือดตรุ่งมาแต่กลัวไอ้สไตน่ะทำไมยังเพียจราอ้น เจียพุทธศาสนึกแต่ชั่วบ่ามันบานสกอลพุทธศาสนาเป็นประกอบนุเตต้องจะมีนอภัยจะจุ่มเนื้อนึงจานเจียงบ่าอย่างนั้นก็ได้บ่ายยื่นมันเบียดเบียนเก๋บ่ายยื่นมันสำลับซัดบ่ายยื่นมันโกหกบ่ายยื่นมันข้อข้อเรื่องปลอดภัยบ่ายยื่นมันใส่เครื่องสระวังคือยังการเซลบ่าแต่ปะปนึงก็เวอาจารย์หายบ่า ไฟบ่ามันดังเอาเจ้าเชียแต่กลมเชื่อเราไว้ได้มันกูเชื่อแต่เป็นนั่งว่าสับไงนี่ปัวสุดเท่ารัวขมายตามระยะยองกุญแจเวียหนึ่งมุกระบอดอสายกะกอบระบอบปัวเวียบ้านหนึ่งกระปุ่งตาบ่มปุ่นโกนขมายดาวตึกสระวังอย่างจ้าได้ว่ากาผลัดสุราสระเบียหนึ่งคือปัวอกญาปัวโกนเจ้าอะควางไอ้นั่งเกจีมาจ้า โรงจะลวดดักมาบานกะกอบครั้งนะรัวทากินลวดเอาไอ้ตังปีเคว้งเคว้งแต่ว่าเคว้งเคว้งอายุตะบุญอัปรามชนำจังกรมจังกรมจีโมโตตะกอบปิดพระสระเบียตลแต่สระวังเตรดเวมันเมนจะเรื่องจำไรอย่าไปเตะแต่เมียนดมนั่งอัมปีกรุธนาจราจอยูวจนยูเวนรีสลับหรือโรบัวปะได้บ่ายเจิงสเตอร์แต่ละไหนโน บาดฉบับเมียนแต่ปุ่มเมียนเนี่ยนะอนุวัตฉบับตังรังเรื่องระบอบขมายโดยเคลียขนมครุบวิสัยคือฉบับเมียนแต่ปุ่มเมียนเนี่ยนะช่วยเพื่อเอาฉบับคล้ายจะฉบับเหม็นเต้นมาเมียนแต่เลยกระดาบาดจำแต่เด้งตามปีกราวิแต่จูดเบาสมอาดกุมติกกุมติบะใบแต่ตอนนี้ไอ้เชี่ยเวียงบานบาดขมายเมียนวินัยให้ก็คลายฉบับ เฝอฉบับเอาเต้าเจียฉบับเมนูบาดเรื่องเงี้ยเงี้ยแบบนี้ยังนำคะแนนกิจทาปูอากันจ้ากันจ้าดาเมียนตัวเนตี้จะเนี่ยดังนอมจะเนี่ยอภิบาลกรุบกรงประเทศเชียดเวียดดังบางคำเชื่อถ้าปูเวียดดังแต่หรือมวยเวียเมนควอลเพราะปูเวียมันได้สกัลท่าเอาไว้คือการตัดตัวคอเต้าเอาไว้คือแกนันนี่อย่าเพียบจมพัว ตัวเนตีเอาไว้คือการตับกันบางเมนเจียงเต้นนี่คือเจียนอายุบ่ายบังควับเอาอนุวัตโดยจะใบเลื้ออําใบกับบ้านรัวปูเวียแต่อนุญาตเอาปูเวียโกนประปนเวียบางห้างลวดสร้าลวดเบียแต่ใช้หายบางเจียปูเวียพี่เยี่ยมจุ่มรุ่งไอ้ขมายติ้งผลิตภัณฑ์ปีโรงจะหรือปีห้างลวดตุ้มนี้รัวปูเวียเมื่อกี้ปราบชมทามกระบอกมวยดารัวห้าเมียนบาน หายเงี้ยหนึ่งโรคเลยบ่มพอดนอสโรคไหมคือบางห้างเจ็บเนี่ยเงี้ยหลอดดมประเภทยีปัวตัวหลอดสราบ่าหลอดสราบเยี่ยนหลอดได้ครั้งนะเมียนแต่เจ้าเวงมุ้ยสำหรับตัวติงสราบเยี่ยปีกรมหุ่นปัดมุกหายก็เป็นจูนตุ่มหนึ่งตรงนู้นเตาหางสาปัวเตี้ยหรือเหมือนใบเตียงเดลิเวอร์หนึ่งพ้องคือเบียนหามเซ็งเซ็งเกี่ยหนึ่งหมอกดัด จุนยกมวยต่ำนอเตี้ยจะใส่รสราเบียลวดดักหล่อนะไม้ผักสราผักเบียครุบอกก้าบ่าเรียบันคล้ายตะเจียจุ่มงื้อเรียตบาดแมนจุ่มงื้อเรียตบาดได้แต่สับไงนี่เวคล้ายตะเจียจุ่มงื้อรำไรเดอร์เฮยเก๋บรรดาเอาผักตั้งแบบนี้ไม่สติลเตอร์บ่ารูปัวเวียกับสำหรับเนี่ยเป็นสระวัง บ้ามันเท้าล้านเกนงวบต่อหายนูเต้บนเรียบอาเปียปีเปียเก็บผักบนเขมาเก็บผักบนไทยกำนาฮดเก็บผักมันเมียนบนก็เก็บผักให้มันเมนผักแบบธรรมดาสามัญโดยมนุษย์เนาประเทศสิวิไลเกนูไลคือเก็บผักเอาสระวังบ้ามันสระวังผักเลยยัยโดยสมัยมุนปัวกำไพรโรงละครบาสเรงเวทา
พักตลอดเกศัยพักดากรุณไอ้พักเถื่อยบาดคือแบบหนึ่งแต่สมัยนู้ยังหายนะขมายก็มันออสังคมโดยสดไงนี่ที่สดไงนี่กีพักหาโดยเจียดำใบบ่มพลิกเพียบชูจอดขนมจีวิทหรือยังไม่ก็มันดังแต่ดังคือรัฐบิบาลอันรั่วขวางเวียนมินรุบีรบวลตุบสกัดปีดามตีมาเต้าห้ามปรามกาโคสนาประเภทประเทศยมสราเบียยมไอออนนึงมาเป็นใบเมลตินาชกายเนาสกซีมกับปีกีตังรังเรื่องพักเรื่องสวังน้องจำนาวประเชียบประรัตบากีจีบิเซยูเวจอนกีเมียนเปลบ่าเมียนเปลมันเมนเจตันโลมาไพบุญเมาเลิมมาไพบุญเมาได้กีชอบปีเมาประมาณดาวเมาประมาณในน้องมาติงบานเทสระไอ้นาซาร์ดอเมริกดำไปติงเครื่องสวังเราบังหางการบ่าเช็คเมื่อตาอายุเริ่มมาเผยมวยแอร์นู้นเองจังกาบิชนามุนชมหกสปายหกสับบุญหายเนื้อลวดตุ่มนิ่งเราตัดเตี๋ยสมเมื่อการชมเตี้ยบ่ามาเวียมันบานเคยสอดสเกลบอกย่อมปลุกย่อมเปียมั่วไงน้องบานนสโรคมาชมเราแต่ชื่อถามีนโยบายสำหรับขมาได้ประโยชน์ตามระยะการบังก่ออ่อยงี้มีนอปัตตะเวหะจราจรการบ่มปุลปาริธานการบันดาลไอขมาโรนกนองตีกับขวะตลแต่ซ่อมการบ่มปุลจำในยาหาการปราถนำกีมีจราหัวหายหนึ่งการบันได้บันดาลไอสังกุมขมาแอดสันดับถนอดไอสวายโรคเพื่อจะเครื่องปูเครื่องสวังบ้านอย่างงี้มาปีเดชนะฮะไอ้บ้านเชียแก่สายขนมสโลกมังไงมังไงเคยตาเรียกาเรื่องจะเนี่ยสำลับเนี่ยหลงโลภในใจอ่อนนึงบ่าทัวเอาไอ้สโลกมาเยื่อคลายตัวเชียนรถโลกิเมนเพนต่อให้บ้านโดยเชียนเราขนมออกกาบอลอมตุกเราขนมปิ้งไฟไฟนี้กูเอาขมาบอร์เตกินนะได้ขมายสับไงเมนิไซเชียสกมมกนึกจองเจ้าสมรามตรองนากับเจ้าเนาตามมัดตันเล่ไปเมื่อบนอมตุกจับสมรามไอ้ปิ้งซอขบ่าไอ้นำเนี่ยบ่บุ่มเละดอกน้องตันเล่ตะเตี้ยนี่มาจำมาจองสลับปุยยวนไหมแต่นั่นเอาขังกราวนึกว่าเมียนขมายกราวได้มาสลับถึงขมายกราวปีเจ้าสมรามไอซอกบ่มันเข้าปีสัตว์จุกจุกไอเจ้าสมรามเนี่ยปันเวงกุยเวดเดย์ไอจมวยนั่นสมรามไอบ่เพราะเพราะวิ่งบ่แอดมีนมีรีเยตเตอร์ตาซอเพราะจำบักหรือไม่ก็มันดังมันใช้ขมาบ่มุกกระชื่อมันโตบังตรองหน้าก็เล็ดข้าวโชบังตรองนู่มันเข้าปีสัตว์เทียดโนลาลีบัดดาเปิลไฮเดตรูอบรมประชีพรัฐให้เจริญซาเพียบเมียนฉบับตุ่มรวบให้ก่อสะอาดบ้านเมียนอนามัยนกน้องเรียกจะเทียนี่ระบอกล้วนบันเจียกริกอย่างดิฉันเนี่ยเมาปีปัวไม่ดังน้ำเวียนเมียนระบอกเลยดังอ้อใจมิบเตะปีเวลาเราเจียกร้องระบอกเวียก็ลางลานดำไรรับสับเมินเมียนลานโมโตปลีนำมุกหนึ่งตามปีกราวมาดอกระทรวงมันตีระบาวิ้ววิ้วก็โจลตัวกันการยาไล่ดำเมียนมาซินตะเจาะตะเจาะเสร็จบัตรให้เมียนเปิลไอหน้าหนึ่งหมกดังปีชีวิตระบาปวดรัดนลทนาอัลลูนิเนียงเมียนสตาร์ปิตีกระบาดวานปีนี้ปีนุสไกนี้สมเอวังแต่ปัญหาจ้อ